ข่าวด่วน ปังบ่หยุด สุดบ่อยู่อีหลี สำหรับน้องธิดาลาว จบคอนเสิร์ตฮับเชิญเสียงวิหคเมื่อวานนี้ใหม่ๆ หมาดๆ สิพักมื้อหนึ่งก็บ่ได้ มีงานใหม่เข้ามาอีกแล้ว มื้อนี้เวลา 5 โมง 30 นาที ตอนแลงมื้อนี้พบกับธิดาลาวแน่นอน ทักทายสบายดี FC แฟนคลับที่เคารพและนับถือเป็นอย่างสูง FC ของน้องธิดาลาว บ่ว่าจะเป็นคนไทย บ่ว่าจะเป็นพี่น้องชาวลาว อยู่ในประเทศและอยู่ต่างประเทศ โดยเฉพาะ FC แฟนคลับของเจเบาลาวทั้งสองฝั่งของที่เคารพฮักและนับถือเป็นอย่างสูง มื้อนี้รู้สึกเป็นเกียรติหลายท่านผู้ชม มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับธิดาลาว ศิลปินตัวน้อยจากเมืองฟากฝั่งสะหวันนะเขต ที่ไปโลดแล่นมีชื่อเสียงดังคืนดังวัน งานเข้ามาทั้งเว็นทั้งคืน จนเฮ็ดให้พ่อภูแม่เพิ่งสตันมึนงงกับกระแสโด่งดังที่มันมาไวเกินที่จะรับได้ไหว มื้อนี้มีข่าวข้อมูลเคลื่อนไหว พ่อภูศรีวิไลได้โพสต์ขึ้นมาเมื่อประมาณ 35 นาทีที่ผ่านไป บอกว่า วันนี้งานปราสาทเผิ้ง จังหวัดสกลนคร ลานพระบรมราชานุสาวรีย์รัชกาลที่ 5 เวทีกลาง ศูนย์ราชการจังหวัดสกลนคร เวลา 17 โมง 30 เป็นต้นไป โพสต์สั้นๆ แบบนี้ พร้อมกับเอารูปลูกสาว สมัยตอนไปขึ้นวงหมอลำซิ่งเนาะ วงหมอลำซิ่ง หน้าตาก็สิเป็นบ้านๆ การแต่งนองแต่งหน้าก็แต่งแบบธรรมดา เพราะแทดเหมาะกับหมอลำซิ่งนั่นแหละ ซึ่งมันแตกต่างจากน้องขึ้นมาอยู่กับวงหมอลำใหญ่ การแต่งตนแต่งโตก็จะเป็นมาตรฐานอีกรูปแบบหนึ่ง มื้อคืนนี้ยอมรับว่าการแต่งตัวของน้องธิดาลาว คือมันงามอีหลีอีหลอ หน้าตาสะสวย น้องเป็นคนหน้าเพียวเรียวยาว ดังอยากโด่งๆ หน่อยนึงบ่ สายตาก็แหลมคม ซึ่งแต่งออกมาเมื่อวานนี้ถือว่าสุดยอดหลายท่านผู้ชม ดังที่ข้อยเคยเว้าเอาไว้แล้วว่าน้องธิดาลาวเนาะ จะโด่งจะดังแบบคิวงานอาจจะแน่นเอียด เพราะว่าหยัง เพราะน้องเป็นคนของสองฝั่งของ นอกจากงานอยู่ทางไทย ก็จะมีงานอยู่ทางลาว ปัจจุบันนี้ลาวทุกภาค เริ่มฮู้จักน้องธิดาลาวแล้ว ในเมื่อประมาณ 2-3 อาทิตย์หลังนี้ คนที่ฮู้จักธิดาลาวก็สิแม่นคนลาวอยู่ไทย และต่อมาก็คนลาวอยู่ที่จังหวัด อยู่แขวงสะหวันนะเขตของแขวงบ้านเกิดเมืองนอนของธิดาลาวเท่านั้น ปัจจุบันนี้ลาวทั้งเมืองสาละวัน จำปาสัก นครหลวงเวียงจันทน์ อยู่หลวงพระบาง ก็ฮู้หมดแล้ว เพราะว่าถิ่นฐานบ้านเกิดของเจเบาลาวอยู่หลวงพระบางเด้ เพราะฉะนั้นหมู่คู่ FC แฟนคลับของเจเบาลาวก็เต็มอยู่ในแอปฟ้า เขาก็ฮู้จักแน่นอน ช่วยกันกดไลค์กดแชร์ไป เจเบาลาวคาดว่าอีกประมาณ 2-3 เดือน คิวงานของน้องน่าจะเพิ่มขึ้น อย่างบ่ได้เดือนหนึ่งนี่สิตกอยู่ประมาณ 10 กว่างาน เพราะว่าปัจจุบันนี่เดือนหนึ่งนี่สิตกอยู่ราวๆ ประมาณ 3-4 งาน แต่ว่าเดือน 10 นี่ เดือนตุลานี่ จะเห็นได้ว่าเริ่มมีงานเข้ามาแล้ว อาจจะเผลอๆ นะ เดือน 10 นี่ คิวงานอาจจะทะลุ 10 กว่างานหา 20 กว่างาน วงใดถ้าบ่จ้าง วงใดถ้าบ่สนใจในตอนนี้ เดี๋ยวพวกเจ้าจะเสียใจ ข้อยเว้าแบบนี้บ่แม่นว่าจะยกยอปอปั้นตัวน้องธิดาลาวเกินหน้าเกินตานะ ข้อยเคยเฮ็ดข่าวเกี่ยวกับหมอลำมาก็เกือบปีแล้ว และข้อยติดตามหมอลำมาตั้งแต่ข้อยอายุ 7 ปี ข้อยเบิ่งทิศทางแนวทาง ความโด่งความดังของศิลปินก็หลายหลายคน และข้อยเบิ่งว่าแนวทางของน้องธิดาลาว มันบ่ธรรมดา มันมีโอกาสถึง 80 เปอร์เซ็นต์ อันนี้ตามที่ข้อยวิเคราะห์นะ มีโอกาส 80 เปอร์เซ็นต์ ที่จะดังไปหน้าแบบพรวดพราด แบบนี้แหละ แบบต่อเนื่อง โอกาสที่น้องธิดาลาว กระแสจะดรอปลงนี่มีประมาณ 20 เปอร์เซ็นต์เท่านั้น 20 เปอร์เซ็นต์ แต่อย่าลืมว่าปัจจุบันนี่นะ คอนเสิร์ตเมื่อวานนี่หากะจบ กำลังกลับบ้านว่าสิไปพักไปผ่อน จะได้ซ้อมเพลงใหม่แล้วเด้บัดนี้ ซ้อมเพลงได้สิไปขึ้นเวทีใหม่แล้วเด้ มาสดๆ ฮ้อนๆ เลยเนาะ งานปราสาทเผิ้ง แม่นแล้ว ทุกครั้งนะ หลังจากที่ออกพรรษา มันจะมีปราสาทเผิ้งได๋ แต่ว่าอยู่ทางลาวนี่นะ ออกพรรษาไปแล้วเรียบร้อย บุญพระธาตุหลวง จึงมีปราสาทเผิ้งเด้อ บ่แน่ได้ปีนี้นะ งานพระธาตุหลวงเวียงจันทน์ เป็นงานที่ยิ่งใหญ่ที่สุดของสองฟากฝั่งแม่น้ำของ บ่ว่าจะลาวนอก บ่ว่าจะลาวใน บ่ว่าจะลาวอยู่ในภาคอีสานของพวกเฮา บ่ว่าจะอยู่อเมริกา อยู่ฝรั่ง บ่ว่าจะอยู่เมืองลาว ต่างก็จะเดินทางกันเข้ามาร่วม เผลอๆ อาจจะเชิญน้องธิดาลาว เข้ามายืนเวทีอันทรงเกียรติ อยู่เดิ่นพระธาตุหลวง อยู่สนามหลวงของประเทศลาวก็เป็นไปได้ ท่านผู้ชม เดี๋ยวเจ๊บ่าวลาวสิไปฟังคำคิดคำเห็นเบิ่งดู FC แฟนคลับเขาคิดจั่งใดแน่ งานคือเข้ามาปึ๊บปั๊บ ไวกะทันหันแบบนี้ FC แฟนคลับคนนี้บอกว่า สู้ๆ ครับ สวัสดีค่ะ ว่าซั่นเด้ เวทีกลางลานเจมส์ รับผิดชอบเวทีแสงสีเสียง โอ้ คนนี้เพิ่นมาคอมเมนต์ว่า งานมื้อแลงของน้องธิดาลาวนี่ เป็นข้อยเด้อ รับผิดชอบเรื่องไฟแสงสีเสียง ว่าซั่นแน่ บัดเนี่ย ผู้ต่อมาบอกว่า ปังมากจ้า ลิงน้อย ขออภัย เฮ็ดคลิปหลายโพด มีไลฟ์ให้ดูไหมคะ ว่าซั่นเด้ คันบ่มีไลฟ์ก็แฮ่งดี เพราะผู้จะได้ถ่ายเต็มที่แล้วก็เอามาลงให้พวกเฮาได้เห็นไวๆ เนาะ ปังๆ เด้อครับ ว่าซั่นเด้ รวยๆ จ้า หล้าน้อย ปังจ้า รอชมคลิปค่ะ ว่าซั่นเด้ โอ้ย ทุกคนเอ้ย คนนี้บอกว่า เจอกันจ้า ธิดาลาว คนสวย ผู้ต่อมาขอให้งานเข้ารัวๆ เด้อ ว่าซั่น ลูกสาวเรา ลูกสาวหล้า คือสิเมื่อยแฮง มื้อคืนดึกแฮง ให้กำลังใจเด้อ นี่ล่ะชีวิตศิลปินของแท้ ป๊าด เสียดายเด้ ปีนี้บ่ได้อยู่บ้าน ปังๆ เด้อ อีหล้าน้อยธิดา แม่กะไทสกล คนสะหวัน อุ้ย คนลาวเป็นคนสะหวันนะเขต ไปแต่งงอกแต่งงาน ไปสร้างครอบครัวอยู่ทางไทยก็หลายหลายเนาะท่านผู้ชมเนาะ เอ้า เจ๊บ่าวลาวก็ด้วยความดีอกดีใจ ว่าจะเฮ็ดคลิปเกี่ยวกับมื้อวานนี่แหละ มีหลายเรื่องราวให้เฮ็ดคลิป แต่ก็มีคลิปตัวนี้ มีข่าวตัวนี้มาซะก่อน จึงรีบด่วนมาแจ้งข่าวป่าวประกาศให้ FC แฟนคลับ ได้ดีอกดีใจนำกัน เจ๊บ่าวลาวจะบ่ยอมดีใจเพียงคนเดียว จะร่วมดีใจกับแฟนๆ ของธิดาลาวกับพ่อภูแม่เพิ่งไปพร้อมๆ กันละ คลิปนี้ฝากฝังไว้ส่ำนี้ อีกคลิปหนึ่งก็แล้วกัน สบายดี